ไหล่ขวานี่ศอก จากหัวเถิงเท้าก็วา วาใผวามัน จากสะดือเถิงแผ่นหลังปุ้นคืบนึ่ง ก็คืบใผคืบมันน่ะ กว้างศอก ยาววา หนาคืบ อันนี้เป๋นห้องเฮียนตี้จะต้องเอาไปใจ๊ฝึกสติสัมปชัญญะ ถ้าฝึกไปได้นัก นักเข้า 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 นักเข้าแล้ว กำนั้นก็เหมือนกับพระอริยะเจ้าตังหลาย ตี้เปิ้นหมดอาสวะกิเลสไปแล้ว อันหมายมีพระบรมครูของเฮา ก็คือพระบรมศาสดาสัมมาสัมพุทธเจ้า เป๋นต้นเก๊า เป๋นต้นกึ๊ด เป๋นต้นแบบตี้หื้อเฮาได้เอาอย่างปฏิบัติตวย ตี้เปิ้นได้เยียะมาแล้ว ทำมาแล้ว เปิ้นได้ผลมาแล้ว เปิ้นสำเร็จได้ดี ก็จึงเอามาบอกมากล่าวหื้อหมู่เฮาตังหลาย ลองฝึกหัดกั๋น ก็ฝึกหัดด้วยก๋านยับยั้งชั่งใจ๋ ด้วยก๋านห้าม หมู่เฮาตังหลายนี่ ตี้เฮาฟังอยู่ในเวลานี้นี่ ส่วนมากแล้วก็จะเป๋นวัยตี้อยู่กับอดีตอะเนาะ อยู่กับอดีต โอ้ ถ้าอู้กั๋นเถิงเรื่องบ่าเก่านี่มันม่วนอี้หรอ บ่เหมือนกับคนรุ่นใหม่ คนรุ่นใหม่นี่เขาจะโต้ เขาอู้กั๋นเรื่องปัจจุบัน แล้วก็อู้กั๋นเรื่องอนาคต จะเป๋นอย่างนั้น อย่างนั้น อย่างนั้น วาดฝันวางเอาไว้ แต่คนเฒ่าคนแก่นี่อยู่กับเรื่องเก่าเรื่องหลัง จ๋ำดี เรื่องเก่าๆ เรื่องส่วนตั๋ว เรื่องอย่างนี้ แต่ถ้าไปอู้กับคนใหม่นี่ อู้กั๋นบ่ค่อยได้ บ่ค่อยจะอะลองกั๋นสักเต้าใด ถ้าอู้กับหมู่เดียวกั๋นนี่ ไปได้ดีอี้ลูก เพราะว่ามันจะได้ มันระดับมันเต้ากั๋นน่ะเนาะ ประสบก๋ารณ์กา สิ่งตี้ผ่านมากา อะหยังกาเนี่ย แต่ว่าเถิงจะใดก็ต๋าม ตี้เฮาได้ยินได้ฟังน้ำธรรมกำสอน ตี้พระสงฆ์องค์สังฆเจ้าเปิ้นเอามาบอกมากล่าวหื้อเฮา ผ่านตางสถานีวิทยุ ในหลายๆ คลื่น หลายๆ ความถี่ อย่างเวียงป่าเป้านี่ เมื่อคืนวันนี้มีสองคลื่น สองความถี่ มีอะหยัง แม่ขจารย์โมเดิร์นเรดิโอนี่ แม่ขจารย์โมเดิร์นเรดิโอ อันนี้เปิ้นก็มีเมตต๋า ถวายเวล่ำเวลาหื้อกับพระสงฆ์องค์สังฆเจ้า โดยเฉพาะอย่างยิ่งก็ตุ๊ลุงดอยเนี่ยก็ได้มาปบมาปะกับศรัทธาญาติโยมเฮา ในวันจันทร์ เมื่อคืนวันจันทร์ เมื่อคืนวันจันทร์ แหมคลื่นนึ่ง แหมความถี่นึ่ง ตี้เวียงป่าเป้านี่ก็มี 103.50 อันนี้ก็ทีมงานของคุณโยมดารุณี ดารุณี แม่ก้าคนงามอะเนาะ คนงามเสียงดี อันนี้เปิ้นก็นะ ได้ถวายเวลาหื้อ โอ้ มีเครือข่ายหลายเนอะ ของดารุณีนี่นะ ตังพะเยาก็มี ตังเมืองปานก็มี ลำปาง โอ้ หลายตี้หลายตาง จ๋ำบ่ได้เนาะ ก็เป๋นอันว่าตี้เฮาได้ฟังอยู่เนี่ย ส่วนนึ่งก็เป๋นความเมตต๋าของโยมดารุณี เปิ้นถวายเวลาภาคนี้หื้อ เมื่อคืนวันนี้ก็ยังมีแถมหลายตี้หลายคลื่นโน่ ตี้เปิ้นฮับกั๋นนะ 104.50 อันนี้ฝายหิน วัดฝายหิน อันนี้อยู่ในอำเภอเมือง จังหวัดเจียงใหม่ ปุ้นน่ะ ไปตังติดกับมหาวิทยาลัย มช. เนาะ หลัง มช. หั้นน่ะ ติดกั๋นหั้นน่ะ ฮั้วติดกั๋นหั้นน่ะ วัดฝายหิน อันนี้ก็ด้วยความเมตต๋าของต้านพระคุณเจ้า ต้านพระครู ลืมจื้อไปหาละ แหมคืนนึ่งตี้วัดห้วยตองสัก ห้วยตองสัก อันนี้ 98.75 อันนี้ก็ฮับฟังตางสายเหนือเนาะ มาตางสายเหนือเป้ มาตางแม่แตงแม่ริม ตางสันทรายหยังเป้ ตางอำเภอเมืองเป๋นบางส่วน ส่วนฝายหินนี่กิ๋นควบไก๋พ่องเน่อ โอ้ มาแผวสันก๋ำแปง ดอยสะเก็ด แผวแจ้ห่ม ลำปางเป้นะ พร้อมกั๋นนั้นเมื่อคืนนี้ยังมีคลื่น 91.50 อำเภอนาน้อย จังหวัดน่านปู้นเนาะ โอ้ ปี้น้องน่าน บ่ได้ปะกั๋นเมินแล้วเนาะ บึดโทรมาเนาะ เดี๋ยวนี้บ่ต้าเตื้อ ลองโทรมาเนาะ ตางลาวตางด้านทิศตะวันตกนี่ ตะวันตกนี่เฉียงๆ ไปตางเหนือหน้อยนี่ก็ 100.25 อันนี้คลื่นวิทยุของคณะสงฆ์อำเภอฝาง ก็ได้เมตต๋าเนาะ ก็สัญญาณจากคลื่นแม่ข่าย คลื่นสีขาวเพื่อชาวประชา แม่ข่าย คลื่นสีขาวเพื่อชาวประชา ผู้อำนวยการก็คือต้านพระครูอภิวัฒนวิกรม หรืออาจ๋ารย์บรรยง ควบคุมอยู่ ควบคุมทุกๆ สถานี ทุกๆ คลื่น อำนวยความสะดวก จะเอาใผออกอากาศเวลาใด แล้วก็จะไปส่งไปตี้ไหน ปะล้ำปะเหลืออี้นะ ด้วยความเมตต๋า ก็ถ้าหากว่ามีก้าผู้ส่ง บ่มีผู้ฮับ บ่มีผู้ฟัง ความหมายมันก็บ่มี มีน้อยเดียวอี้นะเนาะ นั่งอู้คนเดียวกกงกอี้นะ อู้แล้วก็บ่มีใผฟังนี่ก็ ต่อไปก็จะซักจะ เอ อี้นะเนาะ เพราะฉะนั้น หมู่เฮาตังหลายตี้ได้ยินได้ฟังอยู่นี้ แผ่เมตต๋าเนาะ แผ่เมตต๋าอนุโมทนาบุญกุศลกับผู้ตี้เปิ้นเป๋นแม่คือ แม่ซื่อแม่ข่ายหื้อเฮาตังหลายเนี่ย ส่งสัญญาณมาหื้อเฮาได้ยินเถิงบ้านเถิงจอง บางคนก็หลับอุตุ นอนห่มผ้าจุ่ง ความหนาวมันลดลงพ่องแล้วลู แม่อุ๊ย ป้ออุ๊ย ลดลงมาขีด ความหนาว บ่ใจ้ลดก้า มันเพิ่มก้าเนาะ ถ้าความหนาวมันเพิ่มนี่แสดงว่ามันฮ้อนขึ้น ถ้าความหนาวมันลดนี่แสดงว่ามันหนาวลง มันลดลงเนี่ย ถ้าลดลงนี่ก็แสดงว่ามันหนาว มาเดี๋ยวนี้มันเพิ่มขึ้นมาหน้อย ฮ้อนขึ้นมาหน้อย บ่นักนะ ในห้องนี่น้อยเดียว เพิ่มขึ้นมาแถมขีดนึ่ง ตะวา 14 15 วันนี้ 15 16 นี่ ทุกคนทุกท่านตี้เฮาได้ยินได้ฟัง ตุ๊เจ้าได้นำมาเสนอนี่ บางคนก็ฮู้แล้วว่าเป๋นใผผู้ใด จื้อเสียงเรียงใด แต่บางคนตี้เข้ามา เข้าหน้ามาใหม่ก่ำลังฟังอยู่ ใค่ฮู้แต๊เน่อ ตุ๊เจ้าตั๋วนี้มันจื้อมาหยังแน่ ฮู้จักกั๋นง่ายๆ เน่อ ตุ๊ลุงดอย ตุ๊ลุงดอย ตุ๊ลุงดอยนี่ นิวาสถานอยู่บนดอย บนดอย ดอยตี้อยู่นี่จื้อว่าดอยม่อนจอมผ่อ ตึงดอยตึงม่อนนะ ตี้จริงมันน่าจะเป๋นอันเดียวกั๋น ดอยก็คือม่อน ม่อนก็คือดอย แต่ว่าม่อนดอยนี่ ดอยม่อนจอมพอนี่อยู่ตี้อำเภอเวียงป่าเป้าเน่อ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ผู้ตี้เข้าหน้ามาใหม่ก็ขอฝากเนื้อฝากตั๋วจิมเน่อ ลองฟังกั๋นไปบ่อยๆ เจือๆ เบอร์โทรศัพท์บอกไว้ฮะต๋อนนี้ บ่ถ้าโทรมาเต๊อะเน่อ เดี๋ยวถ้าเปิดฮับสายก็จะได้ฮับ แต่ต๋อนนี้ก็ฟังสัพเพเหระสัปปะสะเปดไปก่อนเน่อ ญาติโยมตังหลาย ฟังสัพเพเหระสัปปะสะเปด ตี้เน้น ตี้จุดเน้นนั่นก็คือเรื่องสติสัมปชัญญะน่ะ ถ้าบ่ฝึกบ่อยมันก็จะลืม เดี๋ยวนี้ปอลืมแล้วเนี่ย อู้ไปอู้มาจะลืมบอกเบอร์โทรศัพท์หื้อเปิ้นน่ะ เอา เบอร์โทรศัพท์เน่อ เกียมสมุดปากกาดินสอเอาไว้ ถ้าบ่มีสมุดปากกาดินสอก็เอาโทรศัพท์นี่แหละมาเลย กดเลย กดเบอร์โทรศัพท์เลย เดี๋ยวตุ๊ลุงจะบอกหื้อ บึดจะได้โทรมาลูกเนาะ จะได้โทรมาละบึด วันนี้จะเปิดสายยาวๆ หน่อยเน่อวันนี้นะ เผื่อว่าบางผู้บางคนใค่โทรมาก็โทรเต้งโทรแต่เน่อ มันบ่ติดอะตุ๊ลุงนี่นะ มันก็นักแก่อยู่ ถ้าสัญญาณอ่อน เปิ้นตี้สัญญาณแฮงเปิ้นก็เข้าหื้อก่อนอะไอ้น่ะ ถ้าสัญญาณอ่อนก็ตูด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 อยู่หั้น จะไปน้อยอกหมองใจ๋เน่อ บางทีก็โทรมาหาว่าบ่ฮับ บางทีก็จะกดฮับอะ มันไปกดปะแลด กดผิด เป๋นกดส่งไปเหีย บางที บางเตื้อก็เปิ้นโทรมากำลังฟั่งฮับ ไปกดปุ่มใต้ตี้มันปิดเหีย นั่น นี่ก็ขาดสติลูก ขาดสตินั่นน่ะ ก็ต้องได้ฝึกแถมนักอยู่ เอา เบอร์โทรศัพท์ จดเน่อ จดเข้าเครื่องนี่ก็ได้ 093 093 มีนี่ฮะ 093 272 093 272 2499 093 272 2499 แม่นแต๊ก่า 093 272 2499 เบอร์นี่นี่จะใจ๊แต่เฉพาะสถานีอย่างเดียวลูก ถ้าบ่ได้เปิดสถานีมันก็บ่ได้ใจ๊ นั่น สายผมมาลองมาแล้ว อันนี้ลองก็ว่าสายใหม่ สายเก่า 379 นี่ สายใหม่กับสายเก่านี่ บ่ฮับก็จะว่าใจ๋ดำ ถ้าจะแสดงว่าบ่เข้าใจ๋นี่เนาะ ฮัลโหล ฮัลโหล แม่นก่อ 093 272 2499 ฮัลโหลไหนก็ได้ ฮัลโหล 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 แสดงว่าสายใหม่ ญาติโยมตังหลาย เนาะ นั่นแหละ เปิดวิทยุดังหั้นแหละ อ้าว ไม่เป็นไร โอ้ อันนี้มาแต่มา เฮ้ย เฮามาติ๊กๆ เฮา อ้าว เอาเป๋นอันว่าฮับไปเถิง 9 โมงก็แล้วกั๋นเนาะ เดี๋ยวฮับก่อน ฮับก่อน เจริญพร เปิ้นยังมาบ่อู้ เข้ามาเลย เจริญพร ขอดเขต ขอดเขต บ่ได้หอกก้อย นั่น 6704 เนี่ย เข้ามาเลยเน่อ ฮับอยู่ เออ บ่ฮู้เรื่อง ปิดเนาะ เออ นี่ เออ เปิ้นว่าจาใดของเปิ้นนั่น เข้ามาแถมสาย อ้าว เจริญพร ไผ อยู่ไหนเนี่ย อยู่เวียงป่าเป้าแม่นนะ อ๋อ เวียงป่าเป้าครับ แม่นแล้ว อ๋อ ผมอยู่ป่าแดดแล้วเนาะ เออ อันป้อออกอยู่ไหน อยู่ป่าแดดครับ ป่าแดด ป่าแดดแม่สรวยกา ป่าแดดเมืองพาน ป่าแดดนี่ แดดนี่ครับ ฮะ ป่าแดดใกล้ๆ นี่ครับ เชียงใหม่ครับ โอ้โห ป่าแดดเชียงใหม่กา ครับ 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 อันนี้ฟังตี้อัน ฟังตี้หนอง ห้วยตองสักเนาะ 98.75 นี่นะ ครับ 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 ชัดเจนดีก่อ ครับ ชัดเจนดีครับท่าน เออ โทรมาครั้งแรกเนาะ ครับผม เดี๋ยว เดี๋ยวนะครับ เออ อนุโมทนาเน่อ ป้อหยัง ครับ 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 จื้อป้อหยัง พัฒนาครับ เออ อ่ะ ขอบคุณหลายๆ เน่อ ตี้แจ้งหื้อทราบเน่อ ครับ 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 ฟังต่อไป โอ้ มันมีหลายป่าแดดนะ ญาติโยมตังหลาย ป่าแดดแม่สรวย ป่าแดดเมืองพาน ป่าแดดตั๋วเมืองเจียงใหม่ก็มีวะ เออ หั้นแหละ มันจะนั่น เจ้า เจริญพร ใผเอ่ย เหล่าสตางค์หาย ฮะ ขนคิงลุก ขนคิงลุกมานานไปเมกเปิ้นกั๋นนั่นแหละ โอ้ ใจ๋หายใจ๋คว่ำหมด กึ๊ดหาเมื่อใดก็ใจ๋บ่ดี เจ้า โอ้ นักแก่บ่ เออ ใผนี่ สำลี ศรีเวียงทองเจ้า อ๋อ สำลี ศรีเวียงทองนี่กะ เออ อนุโมทนาเน่อ ชัดเจนเนาะ เจ้า ฟังกู้ตวนกู้เตื้อเจ้า เออ โทรบ่ตันเปิ้น เป๋นหยัง เป๋นหยัง อันน่ะ เออ นั่นเนาะ เติมตางค์ยังแควนเนาะ มันบอกหื้อเติมบุญ สาธุเน่อ ดีใจ๋ ดีใจ๋ 0932722499 เข้ามาเลย 0932722499 ไปเถิง 9 โมงเน่อ ฮัลโหล บึดแถมรอบนึ่ง เจริญพร ใผเอ่ย เจ้า เจ้า ใผจ๊ะ แม่บุญไหล หงส์คำ อยู่บ้านตุ้งเกี้ยง แม่สายเจ้า บ้านตุ้งเกี้ยง แม่สาย เจ้า โอ้ แม่สายนี่ ตำบลศรีเมืองซุมเน่อ ตำบลศรีเมืองซุม แม่สาย มีกั๋นฟังกั๋นหลายอยู่ เก่าก้า ทราบ ทราบพอ โอ้โห แม่บัวไหลกับแม่พิยง เขานั้นเปิ้นฟังกั๋นกู้วันกู้วันเลย อ๋อ เจ้าพยายามโทรมาหาจุลุงเนาะ เออ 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 เนาะ เจ้า มันก็สายมันตึงว่าง เออ วันนี้ ได้ฟังนี่ตึงใจ๋ตึงดีติดขนาดนี้ คือยังเปิ้นติดยาม่านี่ ขนาดนั้นเลย ไหว้ก็ไหว้โตย เออ นั่นเนาะ เออ โอ้โห สาธุ สาธุ ม่วนดีก่า ฟังธรรมะธรรมโมได้ข้อคิดเตือนจิตสะกิดใจ๋ไปโตย ไหว้โตย เออ ก็ปัดปอนเนาะ เออ มันบ่ใจ้ก็เอาม่วนอย่างเดียวลูกเนาะ นั่นเนาะ เอาม่วน เอาม่วนโตย เอาข้อเตือนจิตสะกิดใจ๋โตย เจ้าก็อยู่คนเดียวเนาะ เออ โอ้ ก็ต๋ายละ เฮก็ฟังตุ๊ฟังพระ ฟังตุ๊เจ้าเปิ้นสั่งเปิ้นสอน เจ้าก็ฟัง นั่นเนาะ สอนจิตสอนใจ๋เนาะ เออ เอาเป๋นสรณะตี้เปิ้งไปอากะ เจ้า กี่ขวบบ่าเดี่ยวนี้ ได้ 66 ขวบ โอ้ 66 ขวบบ่ได้ เออ เจ้าอยู่ตำบลศรีเมืองซุมเนาะ ตำบลศรีเมืองซุม โอ้ อนุโมทนาเน่อ เจ้า สาธุ สาธุ จวนกั๋นฟังกั๋นนักๆ หลาย ๆ เจ้า เจ้า หลานเจ้าพยายามโทรมันบ่ติด เออ นั่นเนาะ ติดละ เดี๋ยววันหน้ามันก็ติดแถม ได้ติดเหียเตื้อละ เจ้า อนุโมทนา เจ้า หลับดีฝันดีไปฟังหลับเตื้อเน่อ ฟังกั๋นต่อไป เจริญพร เฮ้อ อันนี้มาปะแล่ดแป๊ดไปเหียแล้ว เข้ามาใหม่ เข้ามาใหม่ เจริญพร เอา กดเข้ามาแต่ใหม่เหรอ มันไปจิใส่มันหยังฮู้ เกือบจะ 9 โมงแล้วนะ กำเดียวจะได้ฟังธรรมะกั๋นต่อไป ต๋อนนี้ก็ฟังธัมโมก่อน เอา เออ ธัมโมก่อน เจริญพร ไหว้สาธุนะเจ้า เออ ลุกตางใดมา แม่ออก เออ แม่สลัดเจซ้อนเจ้า เออ แม่สลัดเจซ้อนนี่บ่ดาย หลายดอย แม่ได้ตังค์นะ เออ ได้ตังค์แล้วนะ เออ ดีกั๋น เออ ได้ถุงสตางค์แล้วก็ใจ๋ดีย่งๆ อ่ะ โธ่ บ่นานกั๋นน่ะเนาะ ใจ๋ดีดับครับ โธ่ โอ้ ใจ๋หายหมด ใจ๋หายตวยตุ๊ลุงก่อ ใจ๋หาย ใจ๋หาย ใจ๋ครอบครัว โอ้โธ่ บ่นานแต๊ๆ เนาะ เออ มันยังอยากจะอ่านบ่นานเลยก่ะ อนุโมทนาเน่อ เออ วันหน้ามีเรื่องจะเล่าหื้อฟังแหมเน่อ เจ้า เออ สาธุ สาธุ เออ ตุ๊ลุงแก้วสงสัยบ่ได้ขึ้นมา ก็จะได้บ่ฮู้นะ เปิ้นจั่งมาเดิ็กหน่อย ถ้ามาก็ เจ้า สาธุ สายต่อไป อีกนิดหน่อย อีกนิดหน่อย เจริญพร เจริญพร เออ ดักปิ้งไปเลย ดังๆ แหมน้อย เฮ้อ อย่างควอดเค็ด ควอดเค็ด อยู่นิ่มๆ ก็จะไปดิ้นอย่างไก่ไม้ไข่นี่ เฮ้อ หายแซบไปเหรอ เอา ดังเลยเลย ว่ามาเลย เออ แม่หยัง แม่หยังนี่ ฮะ แม่ลา อยู่อำเภอวังเหนือนี่กะ อ๋อ อยู่บ้านแม่หยัง บ้านใหม่ เออ แต่ว่าเมื่อซืนบ่ได้ไปร่วมงานครูบาสักกำหอ เออ แม่อุ๊ยก็บ่ไปกะ เออ นั่นเต๊อะ เออ ว่าได อ๋อ เอา จด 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 ปุทโธ ท่องเอาเน่อ เออ ถ้าบ่อั้งก็ต้องว่ามาเมื่อลูนน่ะนะ เพราะว่าต๋อนนี้มันใจ๊เวลาเมินบ่ได้ เอาทบทวนเอาเนาะ ปุทโธ เศรษโฐ ติโลกัสมิง สัพพะสัตตานัง ปุทโธ เศรษโฐ ติโลกัสมิง สัพพะสัตตานัง เออ คาถาวิเศษ ญาติโยมตังหลาย เป๋นคาถาตี้ใจ๊ท่อง ระนึกกึ๊ดใจ๋ได้ก็ท่องไป จะเอาป้องกั๋นภัยกา ขจัดโรคร้ายกา หื้อมีสติสัมปชัญญะกา ใจ๊คาถาบทนี้ ปุทโธ เศรษโฐ เจริญพร คุณโยม ไหว้สาเจ้า ไหว้สาลุง เออ ลุกตางใดมา โอ้ ลุกบ้านไร่ครับ บ้านไร่ไหน บ้านไร่ บ้านไร่ ตำบลหอมเมียง อำเภอเมืองปาน จังหวัดลำปางเอ้ย อ๋อ บ้านไร่เมืองปานกะ ครับ เออ บ้านไร่เมืองป่าเป้านี่ก็มีเน่อ ครับ เออ ป้อหยังจ๊ะนี่ ป้อหยังนี่ ฮะ ป้อหยัง ฮะ ป้อหวันครับ ป้อหวัน เออ บ่ได้ปะกั๋นจั้นเมินแล้วนี่ นั่นกะ ไปตางใด ไปเซาะหามันหยังตี้ไหน ไปเซาะสักอย่างอยู่บ้านเนี่ย เออ สบายดีอยู่เนาะ ครับ สบายดีอยู่ วันนี้หนาวพ่องก่อ เออ หนาวหน้อย หนาวหน้อย หนาวบ่นักเนาะวันนี้เนาะ เออ บ่นักก็หนาว แต่ว่าวันซืนนี่หนาวนัก นั่นล่ะ สบายดีบ่ ครับ สบายดีอ่ะ อนุโมทนาเน่อ ครับ เออ ฟังกั๋น เอ้า ขอบคุณหลายๆ ฟังกั๋นต่อไปเน่อ ครับ สาธุ สาธุ เฮาคงจะปิดสายต๋อนนี้ไว้หากำก่อนเนาะ ญาติโยมตังหลายเนาะ เออ ถ้าหากว่าเฮาบ่ปิดไว้กำเดียวก็จะต้องแต่ง ต้องแต่งแถมเมาะไอ้นะ ก็จะหาว่าบ่ฮู้เวล่ำเวลาไอ้นะเนาะ เอ้า ไหนๆ ก็ได้ฟังละ ตั้งอกตั้งใจ๋ฟังกั๋นเต๋มตี้เนาะ ก็เปิ้นตึงว่าธรรมะเป๋นเปื้อนคนหลับดึก สำหรับรายก๋านของตุ๊ลุงดอยนี่นะ ธรรมะเปื้อนคนหลับดึก คนตี้หลับดึกก็มาฟังกั๋น